శుభోదయం విద్యార్థిని విద్యార్థులు. ఈరోజు మనం గుణింతపు గుర్తుల నుంచి పదాలు చెప్పుకుందాం. గుణింతాల గుర్తులు మనం చెప్పుకున్నాం కదా, ఆ గుణింతాల గుర్తులను ఉపయోగించి కొన్ని పదాలు చెప్పుకుందాం. రైట్ హెడింగ్ గుణింతాల గుణింతపు గుర్తుల పదాలు. గుణింతపు గుర్తుల పదాలు. ఫస్ట్ గుణింతపు గుర్తుల వల్ల ఏమొస్తాయి? తలకట్టు వస్తుంది కదా, ఆ తలకట్టు సింబల్ ఏంటి? ఇది కదా తలకట్టు గుర్తు. తలకట్టు పదాలు. తలకట్టు పదాలు ఏంటి చూద్దాం. కడవ, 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 కడవ. కమల, కమల, కమల. వనజ, వనజ, వనజ. పనస, పనస, పనస. పడగ, కడవ, కమల, వనజ, పనస, పడగ. ఈ తలకట్టు తర్వాత ఏమొస్తుంది? దీర్ఘం వస్తుంది. దీర్ఘం గుర్తు ఏంటి? ఇది దీర్ఘం పదాలు. దీర్ఘం పదాలు చెప్పండి. కాయ, దీర్ఘం ఇస్తే కాయ, కాయ. వాట, దీర్ఘం ఇస్తే వాట, వాట. పార, దీర్ఘం ఇస్తే పార, పార. కాయ, వాట, పార. ఇవేంటి? దీర్ఘం పదాలు. దీర్ఘం తర్వాత ఏమొస్తుంది? గుడి వస్తుంది. గుడి గుర్తు ఏంటి? ఇది గుడి పదాలు. గుడి పదాలు ఏమొస్తాయో చూద్దాం. కిటికీ, కావుడిస్తే కి, తాగుడిస్తే కి, కావుడిస్తే కి. ఈ మూడు అక్షరాలకి కిటికీ గుడి అని వచ్చింది. మూడు అక్షరాలకి గుడి వచ్చింది. కిటికీ. మిసిమి, మిసిమి అంటే ఏంటి? చీకటి. మాగుడి, సాగుడి, మాగుడి. మిసిమి, మిసిమి. మూడు అక్షరాలకి గుడి వచ్చింది. పిలక, పిలక. పాకి గుడి వచ్చింది. పిలక. మిడత, మిడత, మిడత. ఇంకేమొస్తుంది? పిడుగు. పిడుగు అనేది ఏంటిది? డాకొమ్ము, గాకొమ్ము ఇవ్వద్దు. మిరప, మిరప, మిరప. మాగుడి, రప, మిరప. ఇక్కడ మాగుడి వచ్చింది, ఇక్కడ మాగుడి వచ్చింది. ఇవేంటి? గుడి పదాలు. గుడి తర్వాత ఏమొస్తుంది? గుడి దీర్ఘం వస్తుంది. గుడి దీర్ఘం పదాలు. గుడి దీర్ఘం పదాలు మనం ఏంటి? దీర్ఘం తీసి పలకాలి. వీణ, వీణ. గుడి దీర్ఘం ఇస్తే వీణ, వీణ. పీట, గుడి దీర్ఘం ఇస్తే పీట, పీట. నీడ, గుడి దీర్ఘం ఇస్తే నీడ, నీడ. ఈ గుడి దీర్ఘం తర్వాత ఏమొస్తుంది? కొమ్ము వస్తుంది. కొమ్ము గుర్తు ఏంటిది? ఇది కొమ్ము పదాలు. కొమ్ము పదాలు చూద్దాం. కురుపు, కాకమిస్తే కు, రాకమిస్తే రు, పాకమిస్తే పు. కురుపు. కాకము, రాకము, పాకము. ఈ మూడు అక్షరాలకి కొమ్ము వచ్చింది.
పులుపు. పాకం ఇస్తే పు, రాకం ఇస్తే లు, పాకం ఇస్తే పు, పులుపు. ఈ 3 అక్షరాలకు కూడా కొమ్ము వచ్చింది. ముడి. మాగుడిస్తే ము, డాగుడిస్తే డి, ముడి. మా కొమ్ము వచ్చింది. తర్వాత ఏంటి? ముడి. మాకం ఇస్తే ము, డాగుడిస్తే డి, ముడి. తర్వాత ఏంటి? పులుపు. పాకం ఇస్తే పు, రాకం ఇస్తే లు, పాకం ఇస్తే పు, పులుపు. నూరగా. నాకం ఇస్తే ను, రా, గా, నూరగా. నాకము, పాకము, రాకము, పాకము. ఈ 3 అక్షరాలకి కొమ్ము వచ్చింది. ఇక్కడ మాత్రం ఒక అక్షరాన్ని మాత్రమే కొమ్ము వచ్చింది. ఇవేంటి? కొమ్ము పదాలు. కొమ్ము తర్వాత ఏమొస్తుంది? కొమ్ము దీర్ఘం. కొమ్ము దీర్ఘం పదాలు. దీన్ని ఏమంటాం? కొమ్ము దీర్ఘం అంటాం. కొమ్ము దీర్ఘం పదాలు. కూర. కొమ్ము దీర్ఘం ఇస్తే కు, రా, కూర. పూజ. కొమ్ము దీర్ఘం ఇస్తే పు, జ, పూజ. నూరు. కొమ్ము దీర్ఘం ఇస్తే ను, రాకం ఇస్తే రు, నూరు. నూతి. కొమ్ము దీర్ఘం ఇస్తే ను, తాగుడిస్తే తి, నూతి. కొమ్ము దీర్ఘం ఇస్తే ను, తాగుడిస్తే తి, నూతి. ఇంకేమొస్తుంది? పూజారి. పూజారి. కొమ్ము దీర్ఘం ఇస్తే పు, జ దీర్ఘం ఇస్తే జా, రాగుడిస్తే రి, పూజారి. ఇవేంటి? కొమ్ము దీర్ఘం పదాలు. కొమ్ము దీర్ఘం తర్వాత ఏమొస్తుంది? రూత్వం వస్తుంది. రూత్వం సింబల్ డౌన్ రైట్. రూత్వం పదాలు. ఈ రూత్వం అనేది అక్షరానికి కిందికి రాయాలి. చెప్పండి. కృప. రూత్వం ఇస్తే కృప. చూడండి, రూత్వం కిందికి రాసాం కదా. కృప అంటే ఏంటి? దయ. కృప. రూత్వం ఇస్తే కృప, కృప. శృతి. శృతి. రూత్వం ఇస్తే శృ, తాగుడిస్తే తి, శృతి. నృపుణుడు. నృపుణుడు అంటే ఎవరు? రాజు. నృపుణుడు. నృపుణుడు అంటే రూత్వం ఇస్తే ను, పాకం ఇస్తే పు, నాకం ఇస్తే ను, డాకం ఇస్తే డు. నృపుణుడు అంటే ఎవరు? రాజు. ఇక్కడ చూడండి, కాకి వృత్తం, సాకి వృత్తం, నాకి వృత్తం. నృ, సృ, కృ అలా పలకాలి. ఇంకేంటి? గృహం. గాకు వృత్తం ఇస్తే గృ, హాక్ సున్నా పెడితే హం, గృహం. గృహం. తర్వాత ఏంటి? మృగం. నాకు వృత్తం ఇస్తే మృ, గాకు సున్నా పెడితే ఘం, మృగం. కృప, శృతి, నృపుణుడు, గృహం, మృగం. మనం ఈరోజు తలకట్టు నుంచి రూత్వం పదాల వరకు చెప్పుకున్నాం కొన్ని. ఇవి మీరు 2 సార్లు చదివి రఫ్ నోట్బుక్లో రాయండి. ధన్యవాదములు విద్యార్థులు.